চতুর্থিংশ ছন্দ সম্পর্কের আলোচনা আরম্ভ করা তবে তাপূর্ণ যদি আপনার মানে এসএসবি লচরণ কিংবা এনটি ইউ জি সি নেট্র পেপর ওয়ান আেপর টুপা পেড ক্লাসেস জয়েন চাই তাহলে আমার পাখে পেড কোর্সেস এভেলেব আপনার নিশ্চয় জয়েন করে পেয়ে তেম এবার আমি আলোচনা করা আমার চতুর্থিংশ ছান্দ সম্পর্কের তবে চতুর্থ ছান্দে প্রয়োগ করা হয়েছে রাগ বরাড়ি আষাঢ় শুক বাণী এ প্রয়োগ করা হয়েছে তবে এটি আমি দেখা কণ বিষয় রয়েছে তবে বিষয় হচ্ছি କଂସ କରି କଣ୍ଠ ରବ କେଶବ କହନ୍ତି ପ୍ରସନ୍ନ ହୋଇ ଉଧବ କହ କହ ଗୋପୁର ସନ୍ଦେଶ କେମନ୍ତ ହୋଇଛନ୍ତି ଗୋପୀ ବଂଶ କହନ୍ତି ଉଦ୍ଧବ କର ଅବଧାନ ପ୍ରଭୁ ମାଧବ ତ ଏଇଠି ପୁଣି ଦେଖ କ'ଣ କୁହାଯାଉଛି ନା କଂସ କଣ୍ଠି ରବ କଂସ କରି କଣ୍ଠି ରବ ବୋଲି କୁହାଯାଉଛି ତ ଅର୍ଥାତ୍ କ'ଣ ନା ଯିଏକି କଂସର ମାରକ ଆଉ ଉଦ୍ଧବଙ୍କୁ ପ୍ରସନ୍ନତାର ସହିତ କହିଛନ୍ତି କ'ଣ ନା ଗୋପପୁର ସନ୍ଦେଶ ମୋତେ କହ ଆଉ ଗୋପୀ ବଂଶ ମୋର କେଉଁଭଳି ଭାବରେ ଅଛନ୍ତି ତେବେ ଏହାର ପୂର୍ବର ବିଷୟ ଆମେ ସମସ୍ତେ ଜାଣନ୍ତି ଯେ କୃଷ୍ଣ ଯେତେବେଳେ ମଥୁରାରେ ରହିଛନ୍ତି ମଥୁରାରେ ରହିଲା ପରେ ସେ କ'ଣ କରିଛନ୍ତି ନା ଗୋପୀବଂଶର ଖବର ପାଇଁ ବୁଲି ଉଦ୍ଧବଙ୍କୁ ଦ୍ରୁତ ଭାବରେ ପ୍ରେରଣ କରିଛନ୍ତି ଗୋପପୁରଙ୍କୁ ଆଉ ସେ ଫେରିଲା ପରେ ଉଦ୍ଧବଙ୍କୁ ପ୍ରଶ୍ନ କରୁଛନ୍ତି ଶ୍ରୀକୃଷ୍ଣ ତେବେ ଦେଖ ପରବର୍ତ୍ତୀ ସମୟରେ ଉଦ୍ଧବ କ'ଣ କହିଛନ୍ତି কি কয়ি গোপীমানক কথা কহিলে জাত হ'ব মহাব্যথা কেশ বাচ বেচ অতিমিন কুঝটি সময় জেহ্হে নলীন কাহাৰ শৰীৰ কৃশ বিষাদু নুইজি বাহাৰ তাৰপৰা সেই পুনি কওঁ কৈছে ন গোপীমানকৰ কথা ক' বা কয়ি শুনিলে তোমাৰ মহাব্যথা জাত হ'ব তৰ কেশ অতি মলিন আও কুঝটি সময় অৰ্থাৎ কুডি সময়েৰে পদ্মবংশ বা নলীন মানে পদ্ম যোনভালে হৈ থাকে অৰ্থাৎ আমি জানো কুড়ীৰে নাশ হৈ যায় ସେଇଭଳିଆ କ'ଣ ହେଇଛି ନା ସମସ୍ତେ ହେଇଛନ୍ତି ଆଉ କାହାର ମଧ୍ୟ ଶରୀର କୃଷ ବିଷାଦୁ ଅର୍ଥାତ୍ କ'ଣ ନା ବିଷାଦ କାରଣରୁ ମାନେ କ୍ଷୀଣ ହୋଇଯାଇଛି ବୋଲି ସେ କହୁଛନ୍ତି କାହାରି ବଦନେ ନାହିଁ ପ୍ରସନ୍ନ କାହାରି ନାହିଁ ବିଷୟ ଦର୍ଶନ କହିବାକୁ ଶକ୍ ନାହିଁ କାହାର କାହିଁକି ଥିବ ଆହାର ବିହାର କେବଳ ବିରସ କରିଛି ସବୁ ହୃଦୟରେ ବାସ ତାପରେ ସେ କହୁଛନ୍ତି କାହାରି ମନରେ ମଧ୍ୟ ପ୍ରସନ୍ନତା ନାହିଁ ଆଉ ସଭିଙ୍କର ମତି ବିହଳିତ ଅଛି କଥା କହିବାର ଶକ୍ତି ବା ସକ୍ଷମତା କାହାର ନାହିଁ ଆଉ ଆହାର ବା ବିହାରରେ କାହାର ମଧ୍ୟ ଆଗ୍ରହ ନାହିଁ ସମସ୍ତଙ୍କ ହୃଦୟରେ କେବଳ ବିରସତା ବାସ କରିଛି ବୋଲି ସେ କହୁଛନ୍ତି କାହା କଙ୍କଣ ହୋଇଛି କେଉଁର କେଉଁରେ କରିଛି କଙ୍କଣହାର

ଛାତିର ଗହଣା କରିକି ପିନ୍ଧିଛି ଆହୁରି କିଏ ତୁମର ନାଁ ଗୁହିଁ କଣ୍ଠରେ ବସିକି ଅର୍ଥାତ୍ ତୁମ ନାମ ଜପ କରିକି ଶରୀର କନ୍ଦର୍ପ ପୀଡ଼ା ଯୁକ୍ତାର ହେଇଛି ଆଉ ଶୟନ କରିକି କ'ଣ କରିଛି ନା ଅଳ୍ପ କରିକି ନିଜର ଆଖି ଖୋଲିକି ରଖିଛି କେପାଇ କନ୍ଦର୍ପ ପ୍ରଥମ ଦଶା କରିଛି ତୁମ୍ଭ ଅଙ୍ଗସଙ୍ଗ ଆଶା କିଏ ବା ଦ୍ଵିତୀୟ ଦଶାକୁ ପାଇ কেবল তুমি চিন্তা করই কেবা বা সুমরই কাম তৃতীয় অবস্থা পাই তো তাপরে পুঁ কৌন দেখ এইটি গোটা গুরুত্বপূর্ণ বিষয় পেলে নিহতি মনে রক যে কন্দর্পর দশ দশার প্রসঙ্গ এইটি আমার রয়েছে আমি পূর্বা দেখ যে গ্রীষ্ম ঋতু সম্পর্কের দেখলে তো গ্রীষ্ম ঋতুর বর্ণনা যেত আমি পঞ্চদশ সেইটি গোটে গুরুত্বপূর্ণ বিষয় কোপী মান বস্ত্রহরণ প্রসঙ্গ ত এইভাবে কিছু প্রশ্ন পোার যে গোপীঙ্কর বস্ত্রহরণ প্রসঙ্গ কেউ ছন্দের রয়েছে ଏମିତି ତ ନିହାତି ଟିକେ ମନେ ରଖିବ ସମସ୍ତେ ତ ଏଇଠି ଆମକୁ କ'ଣ ନା କନ୍ଦର୍ପର ଦଶମ ଦଶା ସମ୍ପର୍କରେ ବା ଦଶ ଦଶା ସମ୍ପର୍କରେ କୁହାଯାଇଛି ତ ଏଇଠି ଆମର ନଅଟି ଦଶା ସମ୍ପର୍କରେ ବର୍ଣ୍ଣନା ହୋଇଛି ତ ପ୍ରଥମ ଦଶା ଯେଉଁ ରହିଛି ସେ ପ୍ରଥମ ଦଶାରେ କ'ଣ ଯିଏ ପ୍ରଥମ ଦଶାକୁ ପ୍ରାପ୍ତ ହୋଇଛି ସିଏ କ'ଣ କରୁଛି ନା ତୁମର ଅଙ୍ଗର ସଙ୍ଗ ଆଶା କରିଛି ପୁଣି ଦ୍ୱିତୀୟ ଦଶାକୁ ପାଇଥିବା ଦୁ ଓପି ତୁମର ନାମକୁ କେବଳ ଚିନ୍ତା କରୁଛି ସେମିତି ହିଁ ତୃତୀୟ ଅବସ୍ଥାକୁ ପାଇକି ସେ କ'ଣ କେହି କ'ଣ କରୁଛି ନା କେବଳ ତୁମକୁ ସ୍ମରଣ করছি পুনি কণ হয়েছে না কি পুঁ চতুর্থ দশা কুকি গুণ কীর্ন করছি তুমর পুঁ কি পঞ্চম দশা কুকি উদ্বেগ করি মনকু রখিছে পুঁ ষষ্ঠ দশা পাই গোপী বিলাপ করুচি আন্নত হয়েছি কি সপ্তম দশা কুকি পুঁ কি ব্যাধিবন্ত হয়েছি অষ্টম দশা কুকি আবমরে জড়তার মানে জড় তা

କାହାର ସାତ୍ଵିକ ଅର୍ଥାତ୍ କାହାକୁ କ'ଣ ହେଇଛି ଯେଉଁ ସାତ୍ଵିକତା ଅର୍ଥାତ୍ ମହନୀୟତା ହିମ ଋତୁ ପ୍ରାୟ କମ୍ ପାଉଛି ମାନେ ଶୀତ ଋତୁ ପ୍ରାୟ କମ୍ ପାଉଛି ଆଉ କାହାର ଯେଉଁ ରୋମ ଉଦ୍ଗମ ଅର୍ଥାତ୍ ସ୍ଵେଦମୟ କାଳିକା କାଳ ଅର୍ଥାତ୍ ବର୍ଷା ସମୟ କଦମ୍ବ ଫୁଲ ସମାନ ହେଉଛି ବୋଲି ସେ କହୁଛନ୍ତି ଠିକ୍ ଅଛି ପୁଣି ଦେଖ ପରପଦରେ କ'ଣ କୁହାଗଲା ଆମକୁ କାହାର ସ୍ୱର ହୋଇବାରୁ ହତ କାଦମ୍ବିନୀ କାଳ କୋକଳ ମତ କେତ ହିଁ ଶରଦ ଋତୁ ସମାନ কেতকি কি পরায় হু বর্ণ কে নিধাঘ কে কেতে বহুচি কলেবু ঝাড়ে তো তারপরে পুঁ কো কুচা কত স্বর কম হয়েছে না হত হয়ে যাই যেমি কি বর্ষা কালে কৈলি কণ্ঠ যায়। পুনি পুঁ কর্ণ শরদ ঋতু ভালিয়া কম হয়েছি না সেটা পড়ে যাই পুঁ কাল ভি ঝাড় মধ্য বহুছি পুঁ দেখি কোম কুচি কেত হি হয়েছি বরসা প্রায় কেতে বৰষা পায় কিমল নেত্ৰ নীৰ বহি যায় কেতে কহি তাহেদনা কহিলে শোক জাত হ'ব সিনা কেৱল এ দেহ কেতে অৱান শি দুশহ পুনি এই কওঁ কোৱা না সেইটো কেছে না বৰষা প্ৰায় হৈছিল আৰু তাৰ যি কমল নেত্ৰ ৰ কমল নেত্ৰ তাৰ নীৰ অৰ্থাৎ লুহ বহি যাওঁ আৰু তৰ বেদনা ক'ভল ভাৱৰ বা কয়ি তাহি তুমু শুনিব তহ'লে ক' না কেৱল শোকজাত হ'ব বা মোক কহিলে মোৰ কেৱল শোকজাত হ'ব কেৱল এই দেহ কেতে বা নশহ এই দোষ অৰ্থাৎ এই দেহ কেতিয়া দোষহ বা কেতিয়া দুখ ন চহে সেই জিনি কৈছে পুনি দেখ কৈছে নপদৰ দেখ কোৱা গল আমাক কাহ বিৰহ নৰ্কী উৎকট କାହା ବିରହ ନର୍ତ୍ତକୀ ଉତ୍କଟ କୋକିଲଳ ଗୀତକୁ କରିଛି ନାଟ କଳେ ବର ରଙ୍ଗ ଭୂମି ହୋଇଛି କାମ ନୃପତି ସୁଖକୁ ପାଉଛି କାହାର ବିରହ କଳାକୁ କଳା କରାଉଛି ମୁହଁ ତ ଏଇଠି ପୁଣି କ'ଣ କହୁଛନ୍ତି ଦେଖ ସିଏ ନା କୋଉ ଗୋପୀ ବିରହ କାରଣରୁ ଉଗ୍ର ନର୍ତ୍ତକୀ ସାଜିକି କୋକିଲ ଗୀତ ସାଙ୍ଗକୁ ନୃତ୍ୟ କରୁଛି ପୁଣି କାହାର ଦେହ রঙ্গশাড়া বা নৃত্যশা সাথে কামদেব কোণ করছি, না সুখদ ভোগ করছু বলে সে কুচিত পরবর্তী পদরে পুঁ দেখ কোম কুঁচ না কোলাহ না দে পুড়ুছি পুর কে শিব ডাকে হই আতুর কেবলে আগ জল সিঞ্চ সিঞ্চ কেবলে মন্দ মন্দ করে বিঞ্চ কে হই বিকল কহে সখি চন্দ্র চন্দন গোল তো এটি পুঁ দেখছেন না কোলাহল সেই জায়গাটা পুরী রয়েছে আহ পুঁ কোণ না কি শিব আতুর হয়ে ডাকুছে কারণ কোণ কামদেব

କହୁଛନ୍ତି ପୁଣି ଦେଖ କେବଲୋଇ ଆଉ ଉସିର ଖୋଳ କେବଲେ ଅଇଲା କି ପଦ୍ମ ଦଳ କେବଲେ ଆସିଛି କୁମୁଦ ନାଳ କେବଲେ ନେଇ ଦିଅ ହୃଦ ସ୍ଥଳ କରିଏ ଯତ୍ନ କଲେ ସଜନୀମାନେ ସଚେତନ ତ ଏଇଠି ପୁଣି କ'ଣ କୁହା ହେଉଛି ନା କିଏ ପୁଣି ଆହୁରି କ'ଣ କହୁଛି ନା ଉସିର ଉସିର ଅର୍ଥାତ୍ ବେଣାଚେର ତ ବେଣାଚେର ଆମେ ସମସ୍ତେ ଜାଣିଛନ୍ତି ଥଣ୍ଡା ତ ସେଇ ବେଣାଚେର ଖୋଳିବା ପାଇଁ କୁହାହେଉଛି ପୁଣି ପଦ୍ମ ଦଳ ଆଣିବା ପାଇଁ କୁହାହେଉଛି ଆହୁରି କ'ଣ ନା କୁମୁଦ ଅର୍ଥାତ୍ କଇଁର ନାଡ଼ ଆଣିବା ପାଇଁ କୁହାହେଉଛି ଆହୁରି ପୁଣି କ'ଣ ନା ସେଇ କୁଇଁର ନା କଇଁର ନାଡ଼କୁ ହୃଦୟ ସ୍ଥଳରେ ଦେବା ପାଇଁ କୁହାହେଉଛି ଯାହାଦ୍ୱାରା କି ସେ କିଛି ଥଣ୍ଡା ପାଇବ ବା ସେ ତାପରୁ ଉଦ୍ବର୍ତ୍ତି ପାରିବ ପୁଣି ସେ କହୁଛନ୍ତି না সচেতন মানে মানে যেভাবে বিভিন্ন প্রকার চেষ্টা করি সজনে মানে অচেত হয়ে সেই গোপী মানুষ সচেতন করছেন কুহছে কে বলে আরে প্রিয় সহ চরি কৃষ্ণচন্দ্র সঙ্গে বিরতি করে কালে অর জিলুয়ে হি সিরি কামদেবর হইলু বৈরী কেবলে কি কহ কর্মরে লেখা লা এ বিরহ তো তাপরে পুঁ কুচ পুঁ কুচি না এ প্রিয় সরী কৃষ্ণ কৃষ্ণচন্দ্র প্রীতি করি ତୁ ଏହିଭଳି ଦଶା ପାଇଛୁ ଆଉ ଏହି କାଳରେ ଏଇଭଳିଆ ଶିରି ତୁ ବା ଏଇଭଳିଆ ସୌନ୍ଦର୍ଯ୍ୟ ବା ଏଇଭଳିଆ ଖୁସି ତୁ ପାଇଲୁ ବୋଲି ସେ କହୁଛନ୍ତି ଆଉ ଶ୍ରୀକୃଷ୍ଣଙ୍କ ସହିତ ପ୍ରୀତି କରିଥିବା କାରଣରୁ କାମଦେବର ବୈରି ହେଲୁ ବୋଲି ସେ କହୁଛନ୍ତି ଆହୁରି କ'ଣ କହୁଛନ୍ତି ନା କିଏ କହୁଛି କ'ଣ ନା ଏଇଭଳିଆ ବିରହ ଆମର କର୍ମରେ ଲେଖା ହେଇଥିଲା ବୋଲି କହୁଛନ୍ତି କେତେ କହିବି ଏହି ରୂପେ ଗୋଳ କେତେ ପ୍ରକାର ପୁରିଛି ଗୋକୁଳ କୋମଳ ପତ୍ର ହୋଇଛି କଉଡ଼ି କେ କେତେ ଅବା ଆଣୁଛନ୍ତି ଲୋଡ଼ି କାସାର ମାନ କେ କୋମଳପତ୍ର ଅବାପାଇ ବକେ ତ ତା'ପରେ ପୁଣି କ'ଣ କହୁଛନ୍ତି ନା ଏଇମିତି ବହୁତ ଗୁଡ଼ାଏ ଗୋଳ ଚାଲିଛି କେଉଁଠି ଗୋପପୁରରେ ଆଉ ସେସବୁ ଜିନିଷରେ ବା ଏଇଭଳିଆ ପ୍ରକାରରେ ଗୋକୁଳ ପୁରୀକି ରହିଛି ସେଇଠି କୋମଳ ପତ୍ରମାନ କଉଡ଼ିରେ ବିକ୍ରି ହେଉଛି ଅର୍ଥାତ୍ ବିକ୍ରି ଯୋଗ୍ୟ ହେଇଯାଇଛି ଏଇ କୋମଳ ପତ୍ରମାନ ପୁଣି କ'ଣ ହେଇଛି ନା କିଏ କେତେ କେଉଁଠୁ ଖୋଜିକି ଆଣୁଛନ୍ତି ଆହୁରି କ'ଣ ନା କାସାର ଅର୍ଥାତ୍ ଯେଉଁ ପୋଖରୀମାନଙ୍କରେ ଯେଉଁ କମଳ ପତ୍ର ଅର୍ଥାତ୍ ପଦ୍ମପତ୍ର ଆଉ ମିଳୁନାହିଁ କର୍ପୁର ଚନ୍ଦନ କୁଆଗ ହୋଇ କପର୍ଦୀମାନ ପଡ଼ିଅଛି ଯାଇ কুসিত দ্রব্য গন্ধ বেণামূল কর্মক সেই হয়েছে দুর্মি কুসুম মানুষ কে আনুনা নেত্রপথ কু তারপরে সে কোম কুচার যে কর্পূর চন্দন সমস্তে আগভর্ত সেই কপর্দি মান পড়েছে কিন্তু তাকে ক্যান দে আসিত দ্রব্য যেটা কি বেণামূল গন্ধ হয়ে থাকে তো সেই কুস্বিত দ্রব্য যে বেণামূল সেইটা এর ଦୁର୍ମିଳ ହୋଇଯାଇଛି କାରଣ ସେ ଥଣ୍ଡା ଦେଇଥାଏ ତ ସେଇଥିପାଇଁ ସେ ଦୁର୍ମିଳ ହୋଇଛି ପୁଣି ଯେଉଁ ଫୁଲମାନଙ୍କୁ କେହି ମଧ୍ୟ ଆଖି ଆଗକୁ ଆସିବା ପାଇଁ ଦେଉନାହାନ୍ତି পরে পুঁ দেখতে রূপে ফুটি অছে তো মনন ন কাম কামদূতক দেখি ঘৌড় কঠ শু কর্নে কর কুঞ্জ বন হেরি কহিলু অলপ করি তো তাপরে সে কোম কুমেন না এইভাবে ভাবে বহু ফুল ফুটি গছ মান কিন্তু তাকে কেবি তোলার পর ইচ্ছা প্রকাশ করু না কামদূত মানে কইলি তো কইলি কু দেখি সে ঘৌড়ু আণ্ঠ কানরে কেবি শুণু নাহান্তি তো এমিতি হি কুঞ্জবনার বহু প্রকার হুড়ি বা। জিনিস চালছি যা মু অল্প করি কহিলি বলে উদ্ধব কুচি কেবল তুম্ভ লোক বলে মতো কহিলে মধ্য মধ্যস্বরে যেতে যেতে কিছু প্রবেশ হুই কর্ণরে কিছু রহই তাহা অধরে কাম কর বি কণুনা সে কে হইব উ এইটা পুঁ সে কিন্তু দেখ না যে তাঁক তুমর লোক অর্থাৎ তুমর দূত বলি সে মতো মধ্যস্বরের কিছু কিছু কহলে সে কিছু কিছু কোণ না মো কানরে পশিলা ଆଉ କିଛି କିଛି ସେମାନଙ୍କର ଅଧରରେ ଅର୍ଥାତ୍ ଓଠରେ ରହିଗଲା ମୁଁ ଶୁଣିପାରିଲି ନାହିଁ ଆଉ କାମକର ବିଣା ଯେଉଁ କାମକରଙ୍କ ବିଣା ରହିଛି ତା'ର କଣନ ମଧ୍ୟ ସେ ସମୟରେ ମାନେ ତାଠୁ ମଧ୍ୟ ଉଣାର ସ୍ୱର ଆସୁଥିଲା ସେମାନଙ୍କର ବୋଲି ଉଦ୍ଧବ କହୁଛନ୍ତି ପୁଣି ଦେଖ ସେ କ'ଣ କହୁଛନ୍ତି କହିଛନ୍ତି କୋଟି ଦଣ୍ଡ ପ୍ରଣାମ କରି ତୁମ୍ଭ ଆଜ୍ଞା ଆଶା ବିଶ୍ରାମ କେଉଁ ଭାଗ୍ୟରୁ ରହିଅଛି ପ୍ରାଣ କରୁନା ସିନ୍ଧୁ ତୁମ୍ଭେ ତାହା ଜାଣ କର୍ଣ୍ଣେ ଶୁଣି ହରି କମ୍ବଳ ନେତୃ ପକାଇଲେ ବାରି ତ ତାପରେ ସେ କ'ଣ କହୁଛନ୍ତି ନା ତୁମକୁ ଦଣ୍ଡ କୋଟି ଦଣ୍ଡ ପ୍ରଣାମ କରିଛନ୍ତି ଆଉ ତୁମ୍ଭ ଆଜ୍ଞାରେ ସେମାନେ ବିଶ୍ରାମ କରିଛନ୍ତି କେଉଁ ଭାଗ୍ୟରୁ ରହିଅଛି ପ୍ରାଣ କରୁନା ସିନ୍ଧୁ ତୁମେ ତାହା ଜାଣ ତ ତାପରେ ସେ କହୁଛନ୍ତି କ'ଣ ନା କେଉଁ ଭାଗ୍ୟ କାରଣରୁ ଆମର ପ୍ରାଣ ରହିଛି ତୁମେ ତାହା ଜାଣ এহা গোপী মানে কহিছন্তি বলে উদ্ধব কইলে তবে একু শুনে কি হরিঙ্কর পদ্মনেত্রর নির বা বারি বহিবা আরম্ভ হয়েছে কহিলে শ্বাস পকাই মাধব কহিল যে কথা হে উদ্ধব কিঞ্চিত বিচ্ছেদ যুগ যাহাঙ্কু কালে হইলা ভেট নাহি তাহাঙ্কু কষ্ট অবা কেতে করতি হলে মু আশা করতে তো তাপরে সে কোণ কুচে না এইটা শুনে কি মাধব কিন্তু না দীর্ঘশ্বাস পকাইছেন আন কুমার না বা যে গোপী মানুষ কিঞ্চিত অর্থাৎ ক্ষণকর বিচ্ছেদ যুগ ভলিয়া লাগি থাকে সেই মান স বহু কাল হল কোণ হয়ে ভেট হয়ে না তো এই বলে মোরি করতরে বা মোরে যে আশা দেখে আসছিলি যে অল্প দিন পরে ফেরিকি পলাই আসবি সমস্ত জানিচ্ছেন কৃষ্ণ যেত যাইছেন কেন দুই দিনপাঁপি যাত্রা দেখা বা চারিদিন যাত্রা দেখা যাই ফেরি না তো সেটা সে কিন্তু যে মু আশার করত সে দেখি আসিছে সেই করতরে তাঁকর হৃদয় করতি হো কষ্ট সে পাও କିରଣ ମାଳି କିରଣ ଯେମନ୍ତ କେବେହେଁ ନ ଛାଡ଼େ ମେରୁ ପର୍ବତ କିଶୋରୀ ଗୋପୀଙ୍କ ଠାରେ ମୋ ମନ କରିଛି ସେହି ରୂପେ ଅବଧାନ কহু কহু এ কলা রাতি ভোগ রজনী না তো তাপরে পু সে কিরণ কিরণ জমন্ত তো কি মা আমি সূর্য তো কল। কিরণ যেভাবে ভাবে কোণ পর্বত ছাড়ে না সেমিহি কিশোরী গোপী মান কিশোরী মানে রাধা আোপী ঠেলে মোর মন আইভাবে মুখান করছি আহ কু কু কম হয়েছি না রজনী না অর্থাৎ চন্দ্র আসি যাই অর্থাৎ রাতে হয়ে যাই করুণা কর চাহ উদ্ধব কু কলে মেলা পুর মণো হি পুড়িলে যাই কলা কর মুখে গোপিকে ধ্যায়ে ক্রমে নিশি শেষ কুকুর ধ্বনি শুভেদশ দিশে পুঁ কন হলো না কর ক অর্থাৎ গোবিন্দ উদ্ধব কু চাহ তা যা মেলা পুঁ অর্থাৎ তাঁর যে রাত্রি ভোজন সারি ପହୁଡ଼ିଛନ୍ତି ଅର୍ଥା ସେ ଯୋଗୁ ଯାଇଛନ୍ତି ଆଉ କଳାକରମୁଖୀ ଅର୍ଥା ଚନ୍ଦ୍ରମୁଖୀ ଗୋପୀମାନଙ୍କୁ ସେ ଧ୍ୟାନ କରିକି ଶେଷରେ ପହୁଡ଼ିଛନ୍ତି ବା ଶେଷ ନିଦ୍ରା ଯାଇଛନ୍ତି ଶେଷରେ ନିଶି ଶେଷ ହୋଇଛି ଅର୍ଥାତ୍ ରାକ୍ଷି ଶେଷ ହୋଇଛି ଆଉ କୁକୁଡ଼ାର ଧ୍ୱନିରେ ଦଶ ଦିଶ ଶୁଭିଛି ପୁଣି କେସି ମନ୍ଥନ ପହୁଡ଼ ହୋଇ কর্মধর্ম বিধি মতো বঢাই কলে বিজয় বড় অবকাশে কলে লোক দর সনহরসে কৃষ্ণ দাস কবি কৃতার্থ হেলা এই কাল ভাবি তাপরে সে কিনা কেশি মন্থন করে কৃষ্ণ কিন্তু অপহুড় হয়েছেন অর্থাৎ উঠি আর্মধর্ম বিধি মতো সে সারি পুঁড়ি বড় অবকাশে বিজয় করছেন আ লোক মানে তাঁক দর্শন করি কৃতার্থ হইতে

ନା ରସକୋଲ୍ଲ ଗୀତ ଲେଖିବା ପାଇଁ ଭାବିଲି ଆଉ ସେ ଯାହା କହିଲେ ମୁଁ ତାହା ହିଁ ନିଜ କରରେ ବା ନିଜ ହାତରେ ଲେଖିଲି କ ଅକ୍ଷରେ ହୋଇଛି ନିୟମ କଥା ନୁହେଁ ଦିବ୍ୟ ଅଦିବ୍ୟ ସମ କେତେ କୌତୁକ ଅଛନ୍ତି ଏଠି କେବଳ କ୍ଷୀର ସିନ୍ଧୁ ପ୍ରାୟ ମନ୍ଥି କର ରସଜାତ କରି ଧିଷଣା ମନ୍ଦର ପର୍ବତ ତ ତା'ପରେ ଦେଖ ସେଇଠି ପୁଣି କ'ଣ କହୁଛନ୍ତି ନା କ ଅକ୍ଷରରେ ଏହି ଗୀତଟା ରଚନା ହୋଇଛି ଆଉ ଏହା ମାନେ ଏ ଯେଉଁ କଥାଟା ନୁହେଁ ଦିବ୍ୟ ଅର୍ଥାତ୍ ସଂସ୍କୃତ ନୁହେଁ ଅଦିବ୍ୟ ସମ ଅର୍ଥାତ୍ ପ୍ରାକୃତ ସମାନ ବୋଲି ସେ କହୁଛନ୍ତି ପୁଣି କେତେ କୌତୁକ ଅର୍ଥାତ୍ କେତେ ଲୀଳାଖେଳା ବା କେତେ ଗୃଢ଼ତତ୍ଵ ଏଇଥିରେ ରହିଛି ହେଲା ତ କେବଳ କ୍ଷୀର ସିନ୍ଧୁ ପ୍ରାୟ ଯଦି ଆମେ ଏହାକୁ ମନ୍ଥିବା ତାହେଲେ ଯାଇକି ରସଜାତ ହେବ ବୋଲି ସେ କହୁଛନ୍ତି কোবিদ দেব মানে লভ সুখ করতু বাড়িশ অসুরে দুঃখ কৃষ্ণসেবক গোপীভক্তি যার করত সে কণ্ঠে হার কঠোর কুটির কপটি লোক এ অমঙ্গল তো সে কিন্তু কোবিদ অর্থাৎ পণ্ডিত আব ব্যক্তি মানে এ সুখলাভ করব কিন্তু বাড়িশ বাড়িশ মানে মূর্খ তো সেই মূর্খ মানে আশুর লোক মানে দুঃখ পাইবে বলে সে কুমার কৃষ্ণসেবক আোপীভক্তি যু যে কৃষ্ণ সেবা করতে কোভি আধারে গোপী ভক্তি আধারে সেই মানে কন করবে না এই যে হারক বা এই যে কাব্যক কণ্ঠর হার করবে যে কঠোর অর্থাৎ কোণ যাহ মাধুর্্য জ্ঞান না সেই কঠোর আটিল তথা কপটি লোক মানুষ এ অমঙ্গলপূর্ণ লাগবে বলে সে কুমার পরে দেখে কে লিখু কুটিল বর্ণাবলী অদ্ভুত কবি হৃদয় অবলম্বকু জাত କୋବିଦ ମନ ଘନା ଘନ ବିନୁ କେବେହେଁ ନଦୀ ସଇ ଇନ୍ଦ୍ରଧନୁ କର ସୁବିଚାର କବିତ୍ୱ ଶାନ୍ତି ଜଳ ଏକାକାର ତ ତା'ପରେ ସେ ପୁଣି କ'ଣ କହୁଛନ୍ତି ନା ଏଥିରେ କୁଟିଳ ବର୍ଣ୍ଣାବଳୀ ଅର୍ଥାତ୍ ବକ୍ର ବର୍ଣ୍ଣାବଳୀର ପ୍ରୟୋଗ ଅଦ୍ଭୁତ ପ୍ରକାରରେ କରାହୋଇଛି ଆଉ କବି ହୃଦୟ ଅବଲମ୍ବନକୁ ଏହା ମାନେ କବିର ହୃଦୟକୁ ଅବଲମ୍ବନ କରିକି ଏହା ଜାତ ହୋଇଥାଏ ପୁଣି କୋବିଦ ମନ ଅର୍ଥାତ୍ ପଣ୍ଡିତ ଜନଙ୍କର ମନର ମେଘ ବ୍ୟତୀତ ଏଠି ପଣ୍ଡିତ ଜନର ମନକୁ ମେଘ ସହିତ ତୁଳନା କରାହେଉଛି ତେବେ ପଣ୍ଡିତ ଜନ ମନ ରୂପକ ମେଘ ବ୍ୟତୀତ ଏଇ ଯେଉଁ ଇନ୍ଦ୍ରଧନୁ ଅର୍ଥାତ୍ କାବ୍ୟର ଯେଉଁ ଇନ୍ଦ୍ରଧନୁ ଅର୍ଥାତ୍ ଏଥିରେ ଯେଉଁ ବର୍ଣ୍ଣାବଳୀ ରହିଛି ସେହି ବର୍ଣ୍ଣାବଳୀ କ'ଣ ହେବନି ଦିଶିପାରିବ ନାହିଁ ତେଣୁ ସୁବିଚାର କର ଏବଂ কবিত্বর এই যে শান্তি জল একা কর বলে সে কুমত তা পুনে দেখ সে কোথাও কুমার না কবিত্ব বনি তা কবিতা পিতা কহ লোক তার উপমাতা কলে তাকে ভোগ রসিক নেতা কেবে অবা রহই যোগ্যতা কুমতী গুঁয়ার কবল বই মাত্র ভাই তার তেমনি দেখে এই পদর পূর্ব প্রশ্ন আসছে সেই নিহতি বুঝ পদটা সেইটি কুমেন দেখ কোণ না যে কবিত্ব বনিতা বা যদি কবিতাটা কন্যা হো তাহলে কবি কি তার পিতা কহিবা মানে এটি ভর্সনা করথর ব্যবহার হয়েছে তো সেই যে ভরসনা করথবা লোক তার বিমাতা আ রসিক লোক মানে বা রসিক নেতা তাকু ভোগ নকলে তাহার যোগ্যতা ৰহে নাই বুলি কৈছে আৰু এই গুঁৰ মানে কুমতি যুঁৰ মানে মূৰ্খ কথা কোৱা কুমতি আবোধ লোক মানে তাৰ বৈমাত্ৰ ভাই বুলি আমি কৈপাৰ যি ষ্টেপ বদৰ বুলি কৈ থাকি যোন মানে ষ্টেপ বদৰ আমি কাহ ସେଇ ଅର୍ଥରେ ଏଠି ବ୍ୟବହାର କରାହେଇଛି ଆମର ବୋଇମାତ୍ର ଭାଇକୁ ତାପରେ ଦେଖ ଆମେ ଦେଖୁଛନ୍ତି କ'ଣ ନା କର୍କସ ମୂର୍ଖ ଶୁଷ୍କତରୁ ମାତ୍ର କେତେବେଳେ ହିଁ ନ ହୋଇ ନ ଧରୋଇ ପତ୍ର ଗାମିନୀ ବିଭାବ କରୋଇ ଆଚ୍ଛା ଗୋଟେ ପଦ ରହିଲା କବିତ୍ୱ ମଳୟ ପବନ ମତ କରେ ପ୍ରସିକତରୁ ପଲବିତ କର୍କଶ ମୂର୍ଖ ଶୁଷ୍କତରୁ ମାତ୍ର କେତେବେଳେ ହେଁ ନ ଧରୋଇ ପତ୍ର କାମିନୀ ବିଭାବ କରିକ ନପୁସକ ଦ୍ରବ ତ ତାପରେ ଦେଖ ପୁଣି ଏଠି କଣ କୁହାଯାଉଛି ନା ଯେଉଁ କବିତ୍ଵ ମଳୟ ପବନ ପରି ରସିକ ମନକୁ ପଲ୍ଲବିତ କରେ ଆଉ କର୍କଶର ମୁଖ ଶୁଖିଲା ଗଛ ପ୍ରାୟ କେବେ ମଧ୍ୟ କଣ ହୁଏନି ନା ପତ୍ର ଧରେ ନାହିଁ ଆଉ ଏଇ କାବ୍ୟ ନପୁଂସକର ହୃଦୟ ମଧ୍ୟ ତରଳେଇ ପାରେ ବୋଲି ସିଏ କହୁଛନ୍ତି ପୁଣି ଦେଖ କଣ କୁହାଯାଉଛି କବିତ୍ୱ ରସ ଉତ୍ତମ ଗକ୍ଷୀର କରି ତହିଁ ସଂଘ ସ୍ନେହ ସାକର কর্ণ তুণরে যে কর ই পান কিছু স্বাদ জাণই যে জন কুশ্চিত যা বুদ্ধি করে তা বচন আধি তো সে কোথাও কুচ কবিত্ব রয়েছে এই কবিত্বর রসটা উত্তম ও গোক্ষীর আও সে যেত বেড়ে স্নেহর সাকর সঙ্গ করি মানে কর্ণরূপক যে তুন্ডরে যদি পান করা তাহলে কম হব না সেথির সে আমি জিপরিবা কিন্তু যাহার বুদ্ধি কুশ্চিত। সি কথা বা তার বচন কন করে না এই যে কবিত্ব আব্বিল দধি বা কবিত্ব রূপক যে উত্তম ক্ষীরক খটা দহি পরিণত করেছে তাপরে দেখ পুঁ কুচে না করতে যাই তহ কবিত্ব কোষে নানা দ্রব থাই জ্ঞান চক্ষু নথাই করি যাই তহকার কিঞ্চিত লাজ নথাই তাহার তাঁকর কাৰ্য পিগ কেৱল ব্যৱহাৰ চৰই ভালে বুলি ক'ব পুনি ক' কৈছে ন কবিত্ব কোষৰে কণ হৈ নানা প্ৰকাৰৰ দ্ৰব্য ৰৈ আৰু বা কাহাৰ যদি কণ হৈ নাই ন জ্ঞান চু নাথাকে আৰু সেই অধিকাৰ কৰিত মাত্ৰ লাজ নাথাকে পুনি কণ হৈ থাকে ন কায্য পিগলে সেই কণ কৰো ব্যৱহাৰ বা তাৰ যি ভাল ব্যৱহাৰটা চৰি ভাল ব্যৱহাৰটা শেষ হয়ে থাকে বলে সে কিন্তু কাজ সরিগলা কর ধরি কু অছি জনে ক্রোধ অভিমান নধর মনে করুণা হৃদয় নিরতে হুও কৃষ্ণ কথার একা মন দিও করে দিনে দান কু জীব টিএ জীবন তো তাপরে সে কো কে জন মানে হাত যোড়ি কি না কুছি যে ক্রোধ অভিমান মনে ধরনি আপ করুণা হৃদয় রুহ পুঁ কৃষ্ণ কথার নিজের মন দিও কেবল সাধু সঙ্গে সঙ্গে হুও কুটিল লোক পাখ কুয

ରଙ୍ଗିଆ କଦମ୍ବ ତରୁ ତଳତ୍ରି ଭଙ୍ଗିଆ କଳା କମଳ କଜଳ କାଳିଆ କେକି ବରହି କଳାପ ଚୁଳିଆ କାନ୍ତ କୁଣ୍ଡଳିଆ କୁମୁଦ ବନ୍ଧୁ ମୁଖମଣ୍ଡଳିଆ ତ ଏଇଠି କାହା ସମ୍ପର୍କରେ କୁହାଯାଉଛି ଆମେ ସମସ୍ତେ ଜାଣିଛନ୍ତି କାଳିନ୍ଦୀ ଜଳରେ ଯେଉଁ କଲୋଳ ବା ରଙ୍ଗ ବିଭିନ୍ନ ରଙ୍ଗରେ କଲୋଳ ଯିଏ କରୁଛନ୍ତି ଅର୍ଥାତ୍ କୃଷ୍ଣ ପୁଣି କଦମ୍ବ ତରୁ ତଳେ ତ୍ରିଭଙ୍ଗୀ ଠାଣି ଯିଏ ଦେଖଉଛନ୍ତି ଅର୍ଥାତ୍ କୃଷ୍ଣ କଳା କମଳ କଜଳ କାଳିଆ ଅର୍ଥାତ୍ କଳା କମଳ ମାନେ ଯେଉଁ ତାଙ୍କର ନୟନରେ ସେ କ'ଣ କରୁଛନ୍ତି ନା କଜଳ ଯେଉଁ କମଳ ନୟନରେ କଜଳ ଦେଉଛନ୍ତି ଅର୍ଥାତ୍ କୃଷ୍ଣଙ୍କ କଥା କୁହାଯାଉଛି ପୁଣି କେକି ବରହି କଳାପ ଚୁଳିଆ ଅର୍ଥାତ୍ କେକିର ଯେଉଁ କଳାପ ଅର୍ଥାତ୍ ଯେଉଁ ତାର ପୁଛ ଅର୍ଥାତ୍ ମୟୂରର ଯେଉଁ ପୁଛ ଯାହାର ଚୂଳରେ ଶୋଭା ପାଉଛି ଅର୍ଥାତ୍ ସେଇ କୃଷ୍ଣଙ୍କ କଥା କୁହା ହେଉଛି ପୁଣି କ'ଣ କୁହାଯାଉଛି ଦେଖ ନା କାନ୍ତ କୁଣ୍ଡଳିଆ ବୋଲି କୁହାଯାଉଛି ତାପରେ କ'ଣ କୁହାଯାଇଛି ଆହୁରି ଦେଖ ଆମର ନା କୁମୁଦ ବନ୍ଧୁ ମୁଖମଣ୍ଡଳିଆ କୃଷ୍ଣଙ୍କ ସମ୍ପର୍କରେ ହିଁ କୁହାଯାଉଛି କୁଟିଳ ନୀଳ ଅଳକା ବଳିଆ କମନୀୟ ବନ ଫୁଲ ଫୁଲମାଳିଆ କଳ ଧଉତ କାନ୍ତିଦୁକୁଳିଆ କିଶୋର ବରଜ ସଙ୍ଗମିଳିଆ କୃଷ୍ଣ ଦାସ ମନ କମଳ ଉନିଦ୍ର କର ତପନ ତ ତାପରେ ସେ କଣ କହୁଛନ୍ତି ନା କୁଟିଳ ନୀଳ ଅଳକା ଭଳିଆ ଅର୍ଥାତ୍ କୁଟିଳ ମାନେ ଆମେ ଜାଣିଛନ୍ତି ଯୋଉ କୁଞ୍ଚ କୁଞ୍ଚିଆ କଣ ଅଳକା ମାନେ ଛୋଟ ଛୋଟ ଯୋଉ ଚୁଟି ମାନେ ମୁହଁ ଉପରେ ରହିଥାଏ ତା କଥା କୁହାଯାଉଛି ତ ସେମିତି କୁଟିଳ ନୀଳର କଳା ରଙ୍ଗର যাৰ কি অলকা কণ কৰি থাকে বলিত কৰি থাকে বা বলায়িত কৰি থাকে মুখকু অৰ্থাৎ শ্ৰীকৃষ্ণ কমনীয় বৰ্ণফুল ধাৰণ কৰি শ্ৰীকৃষ্ণ পুনি কণ ন কলা ধুত কাতি দুকুীয়া অৰ্থাৎ যি কি ক' কলা বৰ্ণৰে ধুত কাতিৰ যি দুকু অৰ্থাৎ বাচ পৰিধান কৰি থাকি কলাধৌত মানে সুনা আমি সমস্ত জানিছো সেইনা ৰঙৰ বাচ অৰ্থাৎ পিত বসন কৰি থাকি আমি কাহো श्रीकृष्णको त सम्पर्क कुशोर बरज सङ्गमे अर्थात् जो ब्रज र किशोर मिचान् सही म सङ्घले जिम मे मेल पि कृष्ण दास मन कमल उनीद्र कर तपन अर्थात् कृष्ण दास र मनरूपक पद्मर उनीद्रकर अर्थात् मनको प्रस्फुटित गरुवा तपन अर्थात कृष्ण तो तिजर मे निजर भक्ति अर्पण गर्ुन कवि य କହିଛନ୍ତି ତେବେ ଏତିକି ଥିଲା ବିଲେ ଆମର ଚଉତିରିଶ ଛାନ୍ଦର ବିଷୟବସ୍ତୁ ତେବେ ପର ଭିଡ଼ିଓରେ ଆମେ ଆଲୋଚନା କରିବା ଆମର କୋଟି ବ୍ରହ୍ମାଣ୍ଡ ସୁନ୍ଦରୀ ସମ୍ପର୍କରେ ତେବେ ଆଜିର ଆଲୋଚନାଟି ଆପଣମାନଙ୍କୁ କିପରି ଲାଗିଲା କମେଣ୍ଟ ବକ୍ସରେ ମୋତେ ନିଶ୍ଚୟ ଜଣାଇବ ତେବେ ଏଇଠି ତୁମମାନଙ୍କ ପାଇଁ ଆମର ଗୋଟିଏ ପ୍ରଶ୍ନ ମଧ୍ୟ ରହିବ ଯେ ଯେଉଁ আমার রসকলোল রয়েছে এই কাব্যটি কেতে ছান্দ বিশিষ্ট তাহা তুমা মতো আলোচনা মানে কমেট বকসে নিশ্চয় জনাইব তাছাড়া যদি এইভাল সবু ইউনিট্র পিডিএফ তুমি পরচেজ করা চাহ থাও কিংবা প্রাকটিস সেট পরচেজ করা চাহ তাহলে মতো কমেন্ট বক্সে নিশ্চয়ই জনাও কিংবা টেলেগ্রাম গ্রুপ্র লিঙ্ক আমার ডিসক্রিপশন দিয়েছে সেইটি জয়েন করে মতো নিশ্চয়ই জনাও তবে শেষ পর্যন্ত ভিডিওটি দেখি তোমাকে বহু বহু